އެކުވެރިންނޭ! އެހެން މީހުންގެ ކުށް ހޯދުމަކީ ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ ކަމެކޭ. އެގޮތުން މީހުންނަށް ކުރެވޭ ފާފަތަކުގެ މަޢުލޫމާތު ހޯދާ، ޢާއްމުކުރުމާ ފަޟީޙަތްކުރުމަކީ ކުރަމުން އަންނަ ކަންކަމެއް. އެންމެ ބޮޑު ހިތާމަޔަކީ އެއްވެސް މީހަކަށް އެމީހާޔަށް އަމިއްލައަށް ކުރެވޭ ކުށްތައް ނޭނގޭ ކަމެއް. ނިކަން ވިސްނާލަބަލާށޭ. ދޮގުހެދުން މިއަދު ދުނިޔެއިން ޢާއްމުވެފާވާ މިންވަރުން އެއީ ކުރެވޭ ފާފައެއްކަމަށް ޤަބޫލުކުރާ މީހަކުވެސް ނެތްކަމަށް ބުނެވޭ ޙާލަތަށް ދޮގުހެދުން މިވަނީ ޢާއްމުވެފައި. ބައެއް މީހުންނަށް ހީކުރެވިފާ އޮންނަނީ ސިޔާސީ މަޤާމަކަށް ދެވިއްޖެނަމަ ތެދު ހަދާގެން ނުވާނެ ކަމަށާ، ހަދަން ޖެހޭނީ ހުސް ދޮގު ކަމަށޭ. އެފަދަ މީހުންގެ މި ނުބައި ވިސްނުން ޤަބޫލުކޮށް، އެ މީހުންގެ ފަސްބައިގާ އެލިގެން އުޅޭ ބައެއް މީހުންނަކީވެސް ދޮގު ހަދަން ޖެހިލުންވާ ބައެއް ނޫނޭ. ޖާހިލުކަން ހައްދުފަހަނައަޅާ ދިޔުމުން ﷲ ތަޢާލާޔަށް ބިރުވެތިވުން ނެތިގެންދާނެ. ވީމާ ބާރުހުރި މަޤާމުތައް ލިބުމުން ހިތުގާ ﷲ ތަޢާލާޔަށް އެއްވެސް ވަރަކަށް ބިރުވެރިކަމެއް ނޯންނަނީއޭ. އެ ޙާލަތަށް ދިޔުމުން ދޮގުވެސް ހަދާނެ. ވައްކަންވެސް ކުރާނެ. މީހުންވެސް މަރާނެ. ހުރިހާ ނުބައި ޢަމަލުތަކެއްވެސް ކުރާނެ. ރައްޔިތުންގެ ވެރިކަން ލިބުމުން ނުވަތަ އެނޫންވެސް މަތީ މަޤާމެއް ލިބުމުން ދޮގުހެދުމަކީ ހުއްދަ ކަމެއް ކަމަށް ދެކޭ މީހުން ނިކަން ވިސްނާލަބަލާށޭ. ތިމާގެ ތުއްތު ދަރިފުޅަށް ދޮގުހެދުމަކީވެސް ފާފަޔަކަށް ވާއިރު، ބޮޑެތިހާ ދޮގުތައް ހަދާފަ އެއީ ސިޔާސީ ވާހަކަ ކަމަށް ބުނުމަކުން ނުފުދޭނެ. އިސްލާމް ދީނުގާ އޮތީ އެއް ޙުކުމެކޭ. ޢަމަލު ކުރަން ޖެހޭނީ އެއްގޮތަކަށޭ. ޙަރާމް ކުރައްވާފާވާ ކަމެއް ކުރަން ބޭނުންވުމުން އަމިއްލައަށް އެކަން ކުރުން ހުއްދަ ކުރެވޭނެ އެއްވެސް މަގެއް އިސްލާމް ދީނަކު ނެތޭ. ނަމަވެސް ކުރިން ބުނި ފަދައިން ދޮގު ބުނުން މިހާރު ޢާއްމުވެފާ މިއޮތް މިންވަރުން އެއީ ކުރެވޭ ފާފައެއް ކަމަށްވެސް ގިނަ ބަޔަކު ޤަބޫލެއް ނުކުރޭ. އެއީ ކުޑަ ފާފައެއް ކަމަށް ބަލާ އެއްވެސް ފާފައެއް ނުކުރާށޭ. އެންމެ ކުޑަމިނުން އަނބިދަރިންނަށް ނަމަވެސް ދޮގު ބުނުމަކީ ކުޑަ ފާފައެއް ނޫނޭ. ބުނާ ދޮގުގެ ސަބަބުން އަނެކުންނަށް ކުރާ އަސަރަށް ބަދަލު ދޭން ޖެހޭނެ. ދަރިފުޅު ގޮވާގެން ހަވީރު ޕާކަށް ދާނެ ކަމަށް ބުނީމާ، ދަރިފުޅު ހުންނާނީ އެކަމަށް ތައްޔާރުވެގެންނޭ. އެކަން ނުކޮށްދީފިނަމަ އުފުލަން ޖެހޭނީ ހަމައެކަނި ދޮގުހެދިކަމުގެ ފާފައެއް ނޫނޭ. ދަރިފުޅު ކުރި އިންތިޒާރުވެސް ވެގެންދާނީ ހަމަ ފާފަޔަކަށޭ. ބަދަލު ދޭންވެސް ޖެހޭނެ. ވީމާ މީސްތަކުންނަށް ދޮގުތައް ހަދާ އޮޅުވާލުމުގާ ހުރި ނުބައިކަން ނިކަން ދެކިބަލާށޭ. އެކުވެރިންނޭ! އެއްވެސް މީހަކަށް ދޮގު ހަދާ އެއްވެސް ކަމެއް އޮޅުވާނުލާށޭ. އެ ދޮގަކީ ތިބާގެ އަތުގާ ހިފާ ދަމާ ނަރަކަޔަށް ވައްދުވާނެ ޢަމަލުކަމުގާ ވެދާނެ.